ເມື່ອເຫັນວ່າມາແລນໂກງຕົວເອງຈົນຕາຍ ແຕ່ຍັງຄົງໂອ້ອວດຕົວເອງ, ຄຽນ ຮົງຢັນ ເຖິງກັບຕົວສັ່ນດ້ວຍຄວາມໂກລດ ຊີ້ໄປທີ່ໝ່າຫຼານ, ເທີເຊີດໜ້າຂຶ້ນ ແລະ ສາບແຊ່ງ, ໃຫ້ຕາຍເຖີະ, ຖ້າເທີໄມ່ລົງມາຕົກລົງໄໝ? ຖ້າເທີໄມ່ລົງມາ, ຊັ້ນຈະຣີບຂຶ້ນໄປແລ້ວໂຍນເທີອອກຈາກລະບຽງ. ຖ້າໄມ່ທຳຂ້າຄຸນ, ຊັ້ນຈະສາບານວ່າຈະໄມ່ເປັນມະນຸດ. ໝ່າຫຼານມອງຢ່າງຢຽດຫຍາມ, ໂອ້ ຄຸນທຳໃຫ້ຊັ້ນກົວແທບຕາຍ, ຄຽນ ຮົງຢັນ, ຄຸນເປັນຜູ້ປະກາດຂ່າວໃຈດຳທີ່ທຳເງິນໄດ້ 2 ດອນລາ, ແລະ ຄຸນກໍໄຮ້ກົດໝາຍ ແລະ ໄຮ້ກົດໝາຍ. ຄຸນຮູ້ຫຼືໄມ່ວ່າບຸກລຸກບ້ານສ່ວນຕົວຄຸນຈະຕິດຄຸກຫຼືໄມ່? ເຂົ້າມາແລະລອງ, ຖ້າຄຸນມີຄວາມສາມາດແລ້ວ, ຊັ້ນຈະໂທຫາຕຳຫຼວດທັນທີ. ເມື່ອຄຽນ ຮົງຢັນ ໄດ້ຍິນສິ່ງນີ້, ຄວາມເຢ້ອຫຍິ່ງຂອງເທີກໍອ່ອນລົງທັນທີເລັກນ້ອຍ. ໂດຍໄມ່ຮູ້ຕົວ, ເທີສະຫຼາດກວ່າໝ່າຫຼານ. ເມື່ອຮູ້ສະຖານະການນີ້, ເທີໄມ່ສາມາດທຳອະໄລນອກລູ່ນອກທາງໄດ້ ນອກຈາກໃຊ້ອາລົມດຸດ່າແມ່ຂອງເທີ. ໄມ່ຕ້ອງພູດເຖິງວ່າການບຸກລຸກບ້ານສ່ວນຕົວເປັນອາດຍາກຳ. ເຢ ເຊນ ລູກເຂີຍຂອງມາແລນຄົນດຽວໄມ່ສາມາດທຳໃຫ້ເຂົາຂຸ່ນເຄືອງໄດ້. ວ່າເຢ ເຊນ ຢູ່ໃນຈິນລິງ, ແຕ່ເຂົາເປັນຄົນທີ່ມີມືແລະຕາທີ່ດີ, ຄົນລວຍ ແລະ ມີອຳນາດຫຼາຍຄົນຕາມຫຼັງເຂົາ, ຕະໂກນໃສ່ມາສເຕີເຢທີລະຄົນ. ຖ້າເຂົາຣີບເຂົ້າມາ ແລະ ທຳໃຫ້ເຢ ເຊນ ໂກລດ, ມັນຈະຍິ່ງແຍ່ກວ່ານີ້, ໄມ່ມີຜົນລະໄມ້ໃຫ້ກິນ. ຢ່າງໄລກໍຕາມ, ໃນເວລານີ້ເທີເຕັມໄປດ້ວຍຄວາມໂກລດ ແລະ ໄມ່ມີທີ່ລະບາຍ, ແລະ ຮ່າງກາຍຂອງເທີກໍແຫຼກສະຫຼາຍ. ເທີພຽງແຄ່ຖອດລອງເທົ້າກະແທກປະຕູຢ່າງເມົາມັນ ແລະ ສາບແຊ່ງດ້ວຍຄວາມໂກລດ, ໝ່າຫຼານ, ຖ້າຄຸນຕັດອອກເງິນຂອງຊັ້ນ, ຊັ້ນຈະຂ້າຄຸນ. ໄມ່ຊ້າກໍເລັວ, ຊັ້ນເປັນຜີ, ຊັ້ນໄມ່ປ່ອຍຄຸນໄປ. ຢ່າງໄລກໍຕາມ, ທີ່ນີ້ເປັນຊຸມຊົນລະດັບໄຮເອັນ ແລະ ໄມ່ມີໃຄຕະໂກນໃສ່ພວກເຂົາເມື່ອໄດ້ຍິນສຽງທະເລາະວິວາດ ແລະ ສຽງດັງດ້ານລ່າງ, ແຕ່ຫຼາຍຄົນກໍໂຜລ່ຫົວອອກມາເພື່ອດູຄວາມຕື່ນເຕັ້ນ, ຈາກນັ້ນພວກເຂົາກໍຢຸດຖາມ. ແມ້ແຕ່ລິວ ມັງກິອອງ ທີ່ອາໄສຢູ່ບົນຊັ້ນສູງ ແລະ ກຳລັງຊື່ນຊົມທິວທັດຂອງແມ່ນ້ຳ ກໍຍັງຖືກດຶງດູດໂດຍຄວາມໂກລາຫົນໃນຊຸມຊົນ. ເມື່ອເຫັນມີຄົນສະບົດໃນຊຸມຊົນ, ເທີໄປທີ່ໜ້າຕ່າງທາງທິດໃຕ້ ແລະ ຂະໝວດຄິ້ວ ແລະ ເຫັນຜູ້ຍິງບ້າໆຄົນໜຶ່ງຢູ່ໃນນັ້ນ. ບໍລິເວນວິນລາ, ເຂົາຕະໂກນ ແລະ ສາບແຊ່ງຢູ່ນອກປະຕູ, ດັ່ງນັ້ນເຂົາຈຶ່ງປິດໜ້າຕ່າງທັງໝົດທາງດ້ານທິດໃຕ້. ໃນເວລານີ້, ຄຽນ ຮົງຢັນ ກໍເໝືອນກັບ ลี่ ยุนลอง ທີ່ໄມ່ມີປືນ ຫຼື ປືນໃຫຍ່ ແລະ ຕ້ອງການໂຈມຕີປິງງານເຄາຕີ້ພຽງລຳພັງ. ເມື່ອເຫັນປະຕູບ້ານຂອງເຢ ເຊນ ທີ່ໝັ້ນຄົງ, ເທີກໍສາບແຊ່ງຢ່າງບ້າຄລັ່ງ. ມາແລນນອນຢູ່ບົນລາວບັນໄດ, ແມ້ວ່າຄຳສາບທີ່ທົນໄມ່ໄດ້ຂອງຄຽນ ຮົງຢັນ ຈະກ້ອງຢູ່ໃນຫູຂອງເທີ, ແຕ່ເທີກໍຍັງຫົວເລາະຢ່າງມີຄວາມສຸກເມື່ອເຫັນທ່າທາງຕື່ນຕະໜົກຂອງຄຽນ ຮົງຢັນ. ດັ່ງນັ້ນເທີຈຶ່ງໄມ່ໂກລດ, ແຕ່ຢຸດບັນທຶກວິດີໂອກ່ອນ, ຫຍິບເມລັດແຕງໂມໜຶ່ງກຳມືຈາກກະເປົາກາງເກງຂອງເທີ ແລ້ວໂຍນເມລັດແຕງໂມລົງຈາກລະບຽງຂະນະແທະ ແລະ ໃນຂະນະດຽວກັນກໍມອງໄປທີ່ຄຽນ ຮົງ ດ້ວຍໃບໜ້າຂີ້ເລ່ນຍານ ສ່າຍຫົວຂອງເທີ ແລະ ພູດວ່າ, ຄຽນ ຮົງຢັນ, ພູດຕາມຕົງ, ຊັ້ນແຄ່ຢາກເຫັນຄຸນຢາກຂ້າຊັ້ນ, ແຕ່ໄມ່ມີອະໄລກ່ຽວຂ້ອງກັບຊັ້ນ, ເໝືອນສຸນັກດຸຮ້າຍທີ່ເຫົ່າແຕ່ກິນກະດູກໄມ່ໄດ້. ໄມ່ຕ້ອງພູດເຖິງວິທີການໜ້າສົນໃຈ, ມັນຫາຍໄປແລ້ວ. ຄຽນ ຮົງຢັນ ໂກລດຈົນແທບກະອັກເລືອດ, ກະທືບເທົ້າແລ້ວດຸວ່າ, ໝ່າຫຼານ, ຊັ້ນຈະສີກປາກນາຍໃຫ້ຂາດ. ໝ່າຫຼານພູດຢ່າງຢຽດຫຍາມ, ອຸຍ ຄຽນ ຮົງຢັນ, ປົກກະຕິຄຸນໄມ່ພູດສຸພາບເຫຼີ? ທຳໄມຄຸນນະພາບຂອງຄຸນຕ່ຳຈັງ? ນີ້ໄມ່ໃຊ່ວິທີທີ່ຄຸນມັກຈະພູດຄຸຍກັບສະມາຊິກໃນຄອບຄົວຂອງຄຸນໃນຫ້ອງອອກອາກາດສົດ, ມາແລນກ່າວລຽນແບບຄຽນ ຮົງ. ສຽງຂອງຍານສົດອອກອາກາດນຳສິນຄ້າມາໃຫ້ເທີຮ້ອງໄຫ້ ແລະ ພູດວ່າ, ຄອບຄົວຂອງຊັ້ນ ມາຊ່ວຍຢັນຊີ, ສາມີ ແລະ ລູກຊາຍຂອງຢັນຊີເປັນອຳມະພາດ. ເໝືອງຖ່ານຫີນ, ເດັກກຳລັງຈະຄລອດ ແລະ ໄມ່ມີເງິນ ແລະ ໄມ່ມີລູກທີ່ຈະຊື້ນົມຜົງ. ຢັນຊີຍັງມີໂລກຕິດຕໍ່ທາງເພດສຳພັນ ແລະ ໄມ່ມີເງິນຮັກສາ, ມີອາການຄັນ ແລະ ລອຍຂີດຂ່ວນຕະຫຼອດທັງວັນ ແລະ ໄມ່ມີເງິນໄປຫາໝໍ. ຄຽນ ຮົງຢັນ ໄມ່ຄາດຄິດວ່າ ມາແລນຈະມາ ເປີດໂປງຂໍ້ບົກພ່ອງຂອງฉัນທີ່นี่ ยิ่งฉันฟังมากเท่าไหร่ ฉันก็ยิ่งโกรธมากขึ้นเท่านั้น และในที่สุดฉันก็โกรธจนขว้างหนังระดับไฮเอนด์ทิ้ง รองเท้าในมือของฉันที่มาแลน หม่าหลานตอบสนองอย่างรวดเร็ว เอียงศีรษะเพื่อหลีกเลี่ยงหันไปหาเคียนฮงยันด้วยรอยยิ้มแล้วพูดว่า เฮ้ ยัยตัวแสบ เคียนฮงยันกัดฟัน จากนั้นถอดรองเท้าอีกข้างแล้วตบมัน มาแลนเอียงศีรษะของเธออีกครั้งและหลบอย่างสมบูรณ์แบบ จากนั้นเธอมองไปที่เคียนฮงยันและพูดด้วยรอยยิ้มว่า โอ้ คุณยังคงใช้ม้าของคุณยายเป็นพุ่มไม้ ในตอนนั้นประธานาธิบดีบุชชาวอเมริกันทำรองเท้าหายสองข้างโดยนักข่าวอิรัก แต่เขาก็หลบหนีได้อย่างง่ายดาย ฉากนั้นเป็นฉากคลาสสิกในข่าวต่างประเทศเสมอ ตอนนี้มาแลนก็รอดจากการคอมโบทั้งสองของเคียนฮงยัน และทันทีที่เกี่ยวข้องกับบุช เคียนฮงยันทำลายความโกรธของมาแลนได้จริงๆ เพราะเธอโกรธมากเกินไป เธอหายใจติดขัดและสมองของเธอก็เวียนหัว จากนั้นเธอก็ถอยไปสองสามก้าวอย่างควบคุมไม่ได้ และนั่งลงบนพื้น จากนั้นเธอก็มองไปที่มาแลน เป็นเช่นนั้นไหม จะกินเมล็ดแตงโมแล้วร้องว่า หม่าหลานเจ้ามันเจ้าเล่ห์เกินไปแล้ว วูฮู ในที่สุดข้าก็พลิกกลับใน 2-3 วัน เจ้าจะแกล้งข้าให้ตายทำไม ถูกแม่เฒ่าเซียวรังแกมาครึ่งชีวิตของข้า และตอนนี้ข้าสามารถยืนขึ้นและเรียกกระสุนได้ และเจ้ากำลังผลักข้าให้ตายอีกครั้ง เจ้าอยู่กับนางใช่ไหม หม่าหลานพูดด้วยรอยยิ้มขณะกินเมล็ดทานตะวัน เคียนฮงยัน ความผิดของคุณคือคุณไม่ควรทำเรื่องน่าอายต่อหน้าคุณยายมา เป็นอะไรไปมาหาฉันทุกวันเพื่อตรวจสอบสถานะของคุณ อย่าลืมว่าเงินที่คุณได้รับเป็นเงินสกปรกด้วยซ้ำ ถ้าฉันไม่เปิดโปงคุณ จะมีคนเปิดโปงคุณไม่ช้าก็เร็ว พูดแบบนี้หม่าหลานก็หรี่ตาและยิ้มอีกครั้ง ทวิภาค โอ้ ฉันไม่ค่อยรู้เรื่องกฎหมายเท่าไหร่ ฉันไม่รู้ว่านี่คือถือว่าเป็นการฉ้อโกงหรือไม่ หากเป็นการฉ้อโกงจำนวนเงินที่เกี่ยวข้องกับคดีของคุณมีมาก บางทีตำรวจอาจจะมาจับคุณ เคียนฮงยันได้ยินสิ่งนี้ คำพูดนี้ทำให้ฉันกลัวทันที ขับรถมาถึงที่นี่สิ่งที่เธอคิดได้ก็คือเงินของเธอถูกตัดขาด และเธอก็เกลียดหม่าหลานอยู่ในใจ แต่เธอลืมไปว่าหลังจากที่เธอถูกเปิดโปง ดูเหมือนว่าจะไม่ใช่แค่เงินของเธอที่ถูกตัดออกไป แต่งเรื่องหลอกลวงประชาชนปกปิดรายได้ไม่สำแดงภาษีล้วนเป็นภัยซ่อนเร้นที่ยิ่งใหญ่ เมื่อเคียนฮงยันตกอยู่ในภาวะสูญเสียรถบังคับใช้กฎหมายหลายคันขับเข้าไปในชุมชนทีละคัน รวมทั้งตำรวจกรมภาษีและแผนกอุตสาหกรรมและการพาณิชย์ ไฟสีน้ำเงินและสีแดงบนรถบังคับใช้กฎหมายต่างๆกระพริบอย่างต่อเนื่อง ซึ่งสว่างไสวมากจนเคียนฮงยันรู้สึกหวาดกลัวจนตัวสั่นไปทั้งตัว ในหมู่พวกเขามีรถตำรวจสองคันจอดอยู่หน้ารถเบนซ์ของเคียนฮงยัน และเจ้าหน้าที่ตำรวจหลายนายลงจากรถและเดินไปที่เคียนฮงยัน หนึ่งในนั้นมองมาที่เธอและถามอย่างเย็นชาว่า คุณคือเคียนฮงยันหรือไม่ เคียนฮงยันมองไปที่เจ้าหน้าที่ตำรวจตรงหน้าเธอ และถามด้วยใบหน้าซีโดเซียว ฉันคือ คุณ เกิดอะไรขึ้นกับคุณ ตำรวจพูดอย่างว่างเปล่า ตามข้อมูลที่เปิดเผยบนอินเทอร์เน็ต เราสงสัยว่าคุณเกี่ยวข้องกับการฉ้อโกงและอาจเกี่ยวข้องกับการหลีกเลี่ยงภาษี โปรดกลับไปกับเราและร่วมมือกับเราในการสอบสวน เมื่อรู้ว่าเธอต้องการร่วมมือกับการสืบสวน เคียนฮงยันรู้ว่าเธออาจจะถึงวาระแล้วจริงๆ และพูดด้วยความสยองขวัญ เจ้าหน้าที่ ฉันไม่ได้โกง คุณทำผิดเหรอ เจ้าหน้าที่ตำรวจพูดเบาๆว่า มีข้อผิดพลาดอะไรหรือไม่ ฉันจะหาหลังจากการสืบสวนที่ชัดเจน รีบมากับเรา จากนั้นเจ้าหน้าที่ตำรวจก็ชี้ไปที่ ວິນລ່າຂ້າງໜ້າ ฉันถามว่า. นี่ของคุณ บ้านสามีของคุณ ลูกชายของคุณ และแม่สามีของคุณ อาศัยอยู่ที่นี่หรือไม่ พวกเขาต้องร่วมมือกับเราในการสืบสวนด้วย. เคียนฮงยันกลัวมากจนตัวสั่นไปทั้งตัวและไม่กล้าพูด แลนชี้ไปที่วิลล่าถัดไปอย่างตื่นเต้นบนระเบียงและพูดว่า เจ้าหน้าที่ นี่คือบ้านของฉัน ไม่ใช่ของเธอ บ้านของเธออยู่ติดกัน สามีของเธอ ลูกชายของเธอ และแม่สามีของเธอ คุณกำลังมองหาทุกคนที่อาศัยอยู่ข้างบ้านด้วย.